조화TV. 네, 이번에도 제가 실미도로 와봤는데요. 여전히 많은 분들이 오셨네요. 와, 또 제 아는 지인이 같이 실미도에 왔는데요. 이게 뭔지 아십니까? 즙입니다, 즙. 요걸로 해서 삼겹살을 구워 가지고 맛있게 먹어보겠습니다. 저희가 뿔 삼겹살을 할 건데요. 숯을 피울 건데 만약에 이제 화롯대 불멍할 때 토치가 없을 경우 이 불 붙이기가 애매하죠. 그럴 때는 가지고 다니시는 식용유 있죠. 식용유로 불 붙이는 팁을 알려드리겠습니다. 종이컵에다가 휴지 종이컵에다가 휴지를 좀 본 다음에 넣고 식용유를 부으라 이거죠. 그러니까 양초 개념의 양초. 양초 개념으로. 그래서 붙이면은 이게 신비가 되니까. 자, 이제 토치가 없을 경우 이렇게 이제 불을 붙입니다. 자, 불이 붙었습니다. 그러니까 일반 종이컵에다가 화장지를 넣고 식용유를 부어 가지고 불을 붙이면 되네요. 장작을 붙일 때도 뭐 비 오는 날 젖은 장작 그런 거 할 때도 이 방법이 제일 좋아요. 초처럼 이게 불이 안 꺼지고 꾸준히 올라오기 때문에 열기가 이런 식으로 하면은 그 밑에 불이 꺼지지 않고 계속 타기 때문에 불멍할 때 이런 게 캠핑의 꿀팁입니다. 오, 벌써 불이 확 붙네요. 자, 이렇게 숯불이 잘 붙었습니다. 이런 것도 간단한 그 캠핑의 팁입니다. 그래서 뭐 토치 같은 거 없을 때, 뭐 불멍 때릴 때, 숯불 필 때 이런 방법으로 하시게 되면은 아마 유용하게 쓰실 수가 있습니다. 저희는 짚불 삼겹살을 하기 위해서 숯을 태웠습니다. 올려놓고 한 10분 정도 소주 한 잔 먹고 딱 오면은 이게 불이 이 정도 붙었어요. 그럼 이거를 이제 밑으로 내려보내야 되잖아요. 먹으려면은. 예? 딱 이제 이거를 딱 하면 얼마나 쉽습니까? 아무것도 안 했는데. 이거를 토치로 그냥 굽고 하면은 시간 엄청 걸리잖아요. 이거 엄청 편하잖아요. 그러니까. 불멍이라든가 숯 질 때 이제 이런 식으로 하는 게 캠핑의 하나의 팁입니다. 자, 지금 이제 짚불 삼겹살을 구워보기 위해서 우리가 숯을 붙였습니다. 자, 한번 또 맛있게 한번 구워봐야 되겠죠. 뭐 삼겹살 굴 거잖아요. 굴 건데요. 바베큐를 해 먹을 거예요. 바베큐 해 먹을 건데 여기다가 위에 또 올리면 타잖아요. 그러니까 여기는 불을 하고 이쪽에다가 넣어서 뭐 직화로 굽는 게 아니라 간접열로 바베큐식으로 하는 거예요. 고기를 큰 거 사왔습니다. 큰 거, 두꺼운 거를. 마트에 가서 이렇게 마트에서 이렇게 두껍게 썰어놓은 게 있어요. 썰어달라고 그런 겁니까? 썰어서 이렇게 해줘요. 다. 와, 이게 몇 센치 정도 되죠? 한 대략 10cm는 되지 않을까요? 5cm인데 이거 뭐 썰어 달라고 이런 건 파는 건 아니고 그냥 이 두께로 썰어 달라고 그런 거죠. 네, 썰어 달라고 했어요. 바베큐 할 때는 이렇게 두툼한 게 좋겠죠. 그러니까 일단 팁이 숯은 한쪽으로 한 게 간접 연료 익히라는 거죠. 그러니까 바로 숯에다 올리지 말고 좀 한쪽에 그래서 이렇게 불이 없는데 예예예. 이게 수술 두꺼운 걸 쓰니까 이게 점점 열이 올라가면서 이게 마냥 이제 간접열로 이거요 이게. 네, 그래서 그렇게 하시면 되시고. 근데 우리가 오늘은 바베큐 요거 자체만도 괜찮은데 훈연칩이나 그런 걸로 먹이잖아요. 연기를. 먹이는데 오늘은 저는 이거를 훈연칩을 할 게 아니라 짚불 삼겹살 식으로 짚불을 먹일 거예요. 그래서 일단은 근데 이건 덮어놓는데 이거 보통 화롯대는 지금 네. 이거 같은 경우는 간접열로 지금 이제 하기 위해서 한쪽에다 놨는데 이 뚜껑이 있어서 이게 가능한데 당연히. 일반 뭐 그릴 같은 경우는 이렇게 하면 안 익을 것 같은데요. 안 익죠, 당연히. 그러니까 이게 뚜껑이 있었을 경우 이제 이러네요. 그럼 이건 전용 용기네요. 예, 이렇게 해서 음. 이쪽은 닫고 이쪽은 열면은 불이 이렇게 해서 올라가면서 원리가 여기 보면 이제 이제 온도가 실내 온도가 보이니까 보면서 이제 이거를 하면 됩니다. 그러면 이런 용기를 또 별도로 사야 된다는 이야기네. 만약에 다 갖고 있지 않나요? 만약에 없으면 그냥 뭐 냄비 뚜껑이라도 쿠팡에서 한 3만 원인가 얼마밖에 안 해요. 이 가격이 네. 쿠팡에서 한 3만 원대랍니다. 그러니까 만약에 이렇게 훈제 바베큐 같은 거 좋아하시는 분들은 뭐 이런 거 하나 또 캠핑 용품으로 구입하셔도 좋을 것 같습니다.
자, 이렇게 이제 삼겹살을요, 이런 석쇠 같은 거에다 놓고 집불로 일단 집불 향을 한번 입힌 다음에 바베큐를 해보겠습니다. 자, 집불 향을 내는 겁니다. 바베큐를 하기 전에. 와, 이 집불을 보니까요, 부산 기장 가면 기장 숯불 꼼장어. 그렇죠. 아, 예전에 먹어본 기억이 있는데, 그거 생각이 나네요. 자, 이제 불이 이렇게 올라오면은 집불 향을 먹이는 겁니다. 삼겹살에. 맛있는 음식 먹기가 힘드네요. 이렇게 노력을 하면서 또 뭐 캠핑 오면 이런 재미잖아요. 뭐 할 일 있습니까? 이렇게 색다른 음식도 이런 건 뭐 가정에서 드실 수가 없으니까 이런 야유에 나왔을 때 이렇게 색다르게 이제 뭐 야유에 보면 소나무들도 많으니까 소나무 그 솔잎을 좀 따다가 솔잎 향을 입혀도 좋을 듯 하네요. 어우, 벌써 이제 약간 막 좀 노릿노릿하게 겉은 이제 익어가네요. 아직 두꺼워가지고 속은 안 익었겠지만, 야, 잘 집불이 잘 입혀지고 있습니다. 자, 이제 향을 입힌 거를 바베큐 통에 넣겠습니다. 숯은 한쪽으로 하고 간접열로 익히기 위해서 숯 직화로 하지 마시고 약간 옆에 쪽에 향을 입힌 거를 이렇게 놓고, 맛있게 보이는데요, 벌써. 탄 것 같지만 나중에 다 한 다음에 이거 다 걷어내면 되니까. 아, 겉은 탔지만은 나중에 칼로 살살살살 벗기면 되니까요. 이렇게 뚜껑을 닫고 이 정도면 뭐 1시간, 2시간? 네, 뭐 1시간 때 먹으면 되죠. 네, 1시간, 이게 1시간 정도 간접열로 바베큐를 익히겠습니다. 오, 바닷가 앞에서 이렇게 구워 먹는 그 맛도 재밌을 것 같아요. 자, 지금 익을 때까지 기다려 보겠습니다. 아는 지인이 이 도토리묵 가루 오리지널 어머님이 그 산에서 파주시 그 산에서 직접 채취해 가지고 도토리를 힘들게 한 가루를 이게 주셔가지고 쏘아봤습니다. 이거 오리지널입니다. 와, 맛있게 잘 됐네. 우와, 이거 그냥 탱글. 이야. 자, 이거 먹기 위해서 간장 양념을 자 만들어 가지고, 와, 이거, 오, 진짜 탱글탱글하다. 아니 자르기 전에 손으로 이렇게 한번 해봐요. 탱글. 우와, 이거 봐요. 탱글. 와, 이게 뭐 시장에서 파는 것은 그냥 젓갈질도 안 되잖아요. 밀가루 섞어가지고. 이건 그냥 100% 도토리 묵이기 때문에, 아이고, 탱글 해갖고, 야, 한번 드셔보세요. 맛이 아주 입맛이. 저도 한번 먹어보겠습니다. 야. 표면도 지금 하나도 안 되니까. 표면이 여기가 이렇게 말라요. 너무 맛있어. 어우, 맛있어. 자, 이건 뭡니까? 빈대떡 같기도 하고. 마트에서 또르띠아입니다. 또띠아. 아, 또띠아. 그릴에다 구워가지고. 그러니까 캠핑 오면은 예. 우리 난로를 쓰는데 난로 불 아깝잖아요. 아, 날로. 뭐 뜨거운 불에 할 게 아니라 이게 약한 불에 예. 이게 예. 부침개 하듯이 그냥 이렇게 굽는 거예요. 아, 구워가지고. 그래서 이제 바베큐 소세지 넣고. 이런 소세지를 또 구워가지고 야채 넣고 이렇게 말아가지고 썰으면은 김밥처럼 이런 식으로요. 오, 이거 소주 안주 좋겠는데요. 참 쉽죠? 참 쉽네. 맛있겠다. 깻잎 넣고 배추 속 지금 넣었습니다. 이렇게 넣고 소세지만 먹으면 팍팍하니까 이렇게 해가지고 또띠아로 해서 말아가지고 이렇게 또 술안주로도 좋네요. 자, 이제 대략 1시간 정도 된 것 같으니까 한번 열어보겠습니다. 짜자잔. 탱글탱글하네요. 한번 썰어보면, 얼마나 익었나? 1시간 더 했더라. 와, 다 익었어. 이야, 그래서 이거를 갖다가 냄새가 일단 맛있는 거. 일단요. 요거 이제 다시 이제 후라이팬에다가 썰어가면서 먹자 이거죠. 그렇죠. 한번 먹어봅시다. 커팅하겠습니다. 그래서
아까 막 타고 그랬잖아요. 예. 이렇게 하면은 별로 탄 것 같지도 않아 이게. 그래서 이거 할 땐 껍데기. 자. 아니 솔직하게 어떤 지금 맛이 어떤가? 겉은 바삭바삭. 속은 촉촉해요. 정말이에요? 진짜. 따봉. 쥐뿔 향도 나면서 묵은 김치하고 싸서 먹으니까 이야 아주 죽여줘 버립니다. 안녕하세요. 안녕하세요. 오늘 또 실미도에 와봤는데 또 이렇게 많은 인연을 만나네요. 자, 이분이 또 방송국 PD입니다. 근데 우리 공룡파 3대 방송국이 있는데 제가 오늘은 밝히지를 않겠습니다. 왜냐하면 궁금하시면 뭐 인터넷에서 찾아보시던가요. 이렇게 원치 안 하기 때문에 야 이런 PD님도 차박하는지 몰랐네요. 자 한번 차박을 한다고 하길래 늦은 시간 지금 밤 12시가 넘었는데 구경을 제가 가자고 졸랐습니다. 지금 어둡죠? 자 한번 가보겠습니다. 자, 또 소개를 해드려야죠. 우리 조가TV 제가 회사 생활하면서 최고의 위로의 채널이었습니다. 야, 우리 방송국 PD님, 자 이렇게 차박하시는지 몰랐네요. 근데 이 차는 또 무슨 차가 칸 같기도 하고 무슨 차예요? 와우, 렉스턴 스포츠 칸인데요. 아, 칸이에요. 네. 이제 뭐 바디업, 그다음에 인치업 해갖고 이제 아. 오프로드 위주로 예. 이렇게 캠핑을 하고 있습니다. 여기에서 이제 직접 이렇게 주무시고 오지 갔을 때, 네. 여기서 자진 않고요. 아, 그럼 여기서 자주 위해서. 또, 예. 아, 이게 제가, 또 저는 너무 이제 없나요? 아니 저는 여기 이 바닥에서 이게 자는 줄 알고 아니에요. 그러면 이제 쉽게 말해서 여기는 주방이네요. 예. 그리고 오 이거 다락방. 예, 아우 내가 여기서. 이따 한번 올라가 보겠습니다. 예, 한번 이야, 올라오시죠. 오 나 처음 봤네요. 저는 이렇게 위에 있는 거 폼인 줄 알았더니 위에서는 침실이고 또 이렇게 돼 있구나. 요런 식으로. 이제 저도 가끔 요런 차를 봤지만은, 침실은 이렇게 다락방이네요, 위쪽에. 와, 저 처음 칸에 올라와 봤는데, 여기 한번 구경 한번 해보겠습니다. 우와. 오, 아늑하네요. 뭐, 무슨 호텔 같아. 이야, 멋지다. 그러면 지금 여기 그 전선이 있는 거 보니까, 예. 지금 그 난방을 어떤 식으로 하셔요? 난방이요? 여기 예. 무시동 히터 여기. 지금, 무시동 히터. 그 다음에 이제 여기 위에 보시면 12V 해가지고. 예, 전기장판. 전기장. 예. 그러면 뭐, 배터리는 몇 암페어짜리로? 200A입니다. 200암페어. 근데 이게 주행 충전기가 또 있어가지고요. 그럼 이제 달릴 때, 네. 뭐, 전기는 절대 부족한 건 없겠네요. 그렇죠. 그리고 이야. 배터리는 또 원하는 만큼 증설이 가능해요. 이야. 그래서 여름에는 이제 600A까지 증설이 가능해서 예. 이제 에어컨도 가능하고 위에 태양광까지도 설치가 가능합니다. 태양광까지 있어요? 지금은 그러면- 없고요. 그러면 이거를 예. 뭐 직접 뭐 자작하신 건 아닌 것 같고. 이거 틀만 음.
거구나. 예, 한 거고요. 아. 이거는 다 자작입니다. 아, 요런 예, 건. 그래서 선반도 다 자작이고요. 아, 선반. 저 이제 주머니는 11,000원 주고 샀네요. 아, 아이 근데 무슨 뭐 저기 네. 방송국 PD님인데 뭐 이런 것까지 다 이도올 줄 아세요? 선반도 짜고. 아니 이거 남자도 이거 못하면 남자입니까? 아, 그래요? 잘라야지. 그래요? 요 카메라도 있는데 제가 알기로는 네. 또 그 유명한 그 지금 유튜버십니다. 한 달 만에 어우 막 아니에요. 막 그래서 하여튼 TV에 출연해서 너무 감사하고요. 아유 별 말씀을요. 많은 도움 부탁드립니다. 아이고 많이 저기 해볼게요. 그리고 이제 캠핑 좋아하시는 분들은 특히 오프로드 쪽으로 이제 많이 관심을 갖는다니까 제가 그 채널 이름은 제가 영상으로 지금 이겁니다. 이렇게 해가지고 구독 좀 많이 눌러주시고요. 아우 영상 그 퀄리티가 대단합니다. 제가 오늘 많은 걸 배웠습니다. 그리고 야 이거 이제 무시동 있다 자는 데는 뭐 뜨끈뜨끈합니까? 지금 당장 자면은 추워요. 아 그래서 왜요? 이게 이렇게 연통식으로 빠져 있잖아요. 예예예. 이걸 이렇게 위로 올리면 됩니다. 아 이거를 갖다가 그렇지. 이제 무시동 그러면 있다. 30초 만에 따뜻해집니다. 아 원래 그래요? 뜨거운 게 위로 올라가죠. 아니 근데 여기서는 만약에 지인들이 오시면은 한 3명은 잘 수 있겠는데 편안하게 자려면은 한 2명 정도 자면은 그냥 호텔처럼 잘 수 있겠는데요. 그죠? 근데 예, 예. 4명까지도 가능한 게요. 4명이요? 여기 보시면 내려와서 이렇게 어디? 보시면 여기에 텐트가 있어요. 또 칠 수 있는 게. 아, 차박 텐트, 차박 네, 텐트. 여기까지가 2m 30이 나오거든요. 칸이라서. 아, 지금은 이제 차박 텐트를 안 쳤기 때문에 이제 스텔스 모드로 했을 때는 4명, 이제 그 위에 한 2-3명 자고 여기 1명 자고. 네. 근데 우리 방송국 PD님이니까 내가 물어보겠는데요. 혹시 소주 드실 줄 아세요? 너무 좋아하죠. 아, 그러면 또 얼른 소주 한잔 하죠, 뭐. 아, 예, 예. 자. 저는 또 다음 영상에서 찾아뵙겠습니다. 구독을 누르셔도 돈은 전혀 안 들어가는 무료 채널입니다. 조가TV를 구독하시고 많은 정보를 얻어가세요.